ఇదేంది ఇది? ఇది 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 క్యాట్. ఇది డాగ్. ఇది ఎలిఫెంట్. ఇది ఉంటుంది కదా ఎలిఫెంట్. ఇది ఫ్యాన్. ఇది ఫ్యాన్. ఇది గ్రేప్స్. ఇది ఇదేంటి? అది ఇక్కడ చూడు. ఇదేంటి? ఇది ఇది అది యాపిల్. ఇది ఇదేం చెప్పు, నీకు తెలుసు కదా. ఇది ఇదేంటి? చెప్పు ఇదేంటి? ఇది కైట్. ఇది ఇది ఐస్ క్రీమ్. ఇది జ్యూస్. ఇది లయన్. ఇది ఇది మ్యాంగో. ఇది ఆరెంజ్. ఇది ఇది ఇదేంటి? ప్యారెట్. ఇది టైగర్. ఇది షిప్. వెరీ గుడ్. ఇది నిన్న నువ్వు పార్క్లో చూసావు. ఏంది ఇది? రాబెట్. ఇదేంటి? అంబ్రెల్లా. ఇది ఇదేంటి? అంబ్రెల్లా. ఇది ఇది పువ్వ. ఇది పైన ఇక్కడ చూడు. ఇదేంటి? కార్. ఇది కార్. ఇది ఇదే వాచ్. వాచ్. ఇది ఇది తాత కట్టుకుంటారు. ఇదేంటి? ఇది చెయ్యి కట్టుకుంటారు వాచ్. ఇది జీబ్రా. వెరీ గుడ్. వెరీ